สวัสดีจ้าพี่น้อง สวัสดีวันอาทิตย์นะคะ พามาเก็บเห็ดแต้ดำจ้ะพี่น้องจ้า นี่ สีดำๆ นี่ เห็ดแต้ดำ นี่จ้ะพี่น้อง นี่จ้ะพี่น้องจ้ะ นี่ น่ามาก มักเลยจ้ะ เห็ดแต้ดำเนี่ยนะ ว่ามันกินแซ่บ มันสิอ่อนๆ จ้ะพี่น้อง ยามเวลาเฮาเอาไปแกงอะนะคะ ใส่ละ เห็นกันบ่เนาะจ้ะ พี่น้อง โอ้ หลายอยู่จ้ะพี่น้อง เห็ดแต้ดำเขาเจ้าเซาซื้อแล้วจ้ะพี่น้อง เขาเจ้าบ่รับซื้อแล้วทางนา เห็ดดำกะราคากะตกจ้ะพี่น้อง ตอนนี้เหลือแค่ 17 โคนหนึ่งแม่จ้ะ เมื่อวานนี่นางก็เก็บไปขายอยู่ ช่วงนี้บ่ค่อยได้เฮ็ดคลิปจ้ะพี่น้อง แบบว่ากล้องหน้ามันจักเป็นอิหยังจ้ะ อาทิตย์ที่แล้วนะโหลดคลิปลงกะ ภาพกะมัวเบิดจ้ะพี่น้อง จักว่าเป็นนำอิหยัง อันนี้ก็จักสิเบิ่งได้บ่ แล้วก็สิลองโหลดลองเบิ่ง นี่จ้ะพี่น้อง เดี๋ยวเอาไปเลือกอยู่บ้านค่ะ โอ้ย มันเริ่มเปื่อยจ้ะพี่น้อง ขึ้นโดนหลายเนาะ ช่วงนี้ฝนตกดีดีจ้ะพี่น้อง เด้อ เด้อ มันเปื่อย มันเปื่อย เนี่ย ปาด โอ้ กางเกงหน้าขาดจ้ะพี่น้อง ว่าสิพากันกลับแล้วจ้ะพี่น้อง ทีแรกย่างยากที่จะเห็น น่าจะพี่น้องว่าเห็ดหลายอยู่ค่ะมื้อนี้ เป็นตามีอีกบ่พี่น้อง อู้ พี่น้องจ๊ะ ป๊าด เก็บกันเลยจ้ะพี่น้อง อู้ เจอเห็ดเหลืองแบบนี้ สุดยอดเลย โอ้ ป๊าด มันขึ้นโดนจ้ะพี่น้อง หมวกมันขึ้นลาจ้ะพี่น้อง เอาไว้ซะก่อน พุ้นน่ะ ตัวบักใหญ่ เสียดายแท้ ป่านี่นะ บ่เคยมาเก็บจักเทื่อดอกจ้ะพี่น้องนี่ เพิ่งเข้ามา เสียดายเด้ ทางหน้าบ่รับเห็ดเหลืองแล้วจ้ะพี่น้อง เจอแบบนี้เลย พาดพี่น้องจ้ะ มึง มันเปื่อยค่ะ เสียดายแท้ อ๋อ เปื่อยจ้ะพี่น้อง เอาไปตากจ้ะพี่น้อง เห็ดเหลืองน่ะ เอ้า อ๋อ นี่เห็ดดำจ้ะพี่น้องจ้ะ เดี๋ยว หน้าเดี๋ยวเห็นเห็ดเหลืองไหมจ้ะ เดี๋ยวสิมาเอาเห็ดเหลืองก่อน โอ้ อ๋อ แบนตะลิติกัน ตื่นกวางน้อยที่ใดบุจ้าพี่น้อง กวางน้อยย่าง อันใดมันเปื่อยเฮาก็บ่เอาเด้อจ้ะพี่น้องเด้อ นี่ฮะ น่าก็ได้เนาะ Här, rakt fram. มาจ้ะพี่น้อง ก็ จุดนี้ดอกงาม ดอกใหญ่ ดอกงาม อันนี้ก็แม่นจ้ะ แต่ว่าเอาแต่ดอกใหญ่มันซะ เปื่อย ว่าสิตากเมียให้พ่อซิมอยู่จ้ะ คุยกันกับพ่อมื้อนี้ เห็นพ่อว่าเอาเห็ดอันผึ้งหวานแห้งมาให้พ่อซิมแหน่พะนะ เลยสิส่งเห็ดไปให้พ่อจ้ะ Finns en till den där gubben. Ja. Där, ta då. En där. Ta då. เออ นี่มันก็งามครับ ขอบคุณพี่น้องหลายๆ เด้อจ้า เข้ามาติดตามรับชม นี่แหละค่ะ เห็ดที่เก็บได้มื้อนี้เนาะจ้าพี่น้องจ้า ถ้าหน้าเห็นอีกนะก็สิได้วิดีโอให้พี่น้องเบิ่ง ถ้าบ่เห็นก็ขอบคุณหลายๆ เด้อจ้า เจอกันคลิปต่อไปจ้าพี่น้องจ้า สวัสดีค่ะ